ด้วยกระแสอันฮ้อนแฮงที่มันเกินต้าน จนเฮ็ดให้ผู้บริหารระดับสูงของวงหมอลำดัง ได้ออกมาชื่นชม พร้อมแนะนำให้ศิลปินทุกคนควรเข้าไปเบิ่งและวิเคราะห์และเฮียนตามอาอาย ว่าอาอายเฮ็ดแนวใด เอฟซี แฟนคลับจึงมักจึงฮักอาอายขนาดนี้ ว่าซั่นเด้ สบายดี เอฟซี แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ จะนำพาทุกคนไปติดตามข้อมูลข่าวสารเกี่ยวกับน้องอาอาย ลูกสาวของนก พงศกรแห่งวงเสียงวิหคก็แล้วกันท่านผู้ชม ด้วยกระแสนับตั้งแต่ก้าวเข้ามาสู่ต้นปีนี้ ฤดูกาลปีนี้เป็นต้นมา ก็เฮ็ดให้อาอายมีกระแสเพิ่มขึ้นเป็นสองเท่า เอฟซี แฟนคลับ บุคคลที่บ่เคยติดตาม บุคคลที่บ่ค่อยสนใจหมอลอกหมอลำ ก็ได้มาติดตามหมอลำย้อนอาอายก็มีหลายคนเนาะ กระแสเพิ่มขึ้น เพิ่มขึ้น บ่ว่าจะไปไสสนามก็แตกอยู่หั่น ในเมื่อมันเป็นแบบนี้แล้ว ทีมงานผู้บริหารวงดังวงหนึ่ง ก็คงจะเห็นแล้วแหละ ศิลปินในวงตนเองเป็นแนวใด อยากให้เดินตามทางที่วงตนเองปลุกปั้นมา บางครั้งก็บ่ได้อกได้ใจ ก็เลยออกมาระบายเนาะ เอ่ยถึงศิลปินคนหนึ่งอยู่วงเสียงวิหค นั่นก็คือโตน้องอาอายนั่นเอง อยากให้ทุกคนเข้าไปเบิ่งอาอาย บ่ว่าจะเป็นศิลปินวงหมอลำ บ่ว่าจะเป็นพ่อๆ แม่ๆ เอฟซี แฟนคลับ คือเพิ่นสังเกตอาอาย เพิ่นฮู้จักอาอายดีแล้วแหละ เพิ่นก็เป็นญาติ เป็นหมู่กันกับบอสนก บอสนุ เพิ่นก็ฮู้อาอายดีตั้งแต่อาอายเข้ามาพู้นแหละ ว่าเป็นแนวใด เพิ่นชื่นชมอาอายยังบ่พอ เพิ่นยังได้ชื่นชมบอสนก บอสนุ ย่าลำ ย่าแตง ย่าหอย เหล่านี้เป็นต้น บอกว่าสอนอาอายมาดี เพิ่นเว้ากลับไปกลับมา เพิ่นชื่นชมโต เขาเอิ้นว่าสถาบันทางครอบครัวของเสียงวิหค คือปลุกปั้นบอกสอนอาอายจนกลายเป็นอาอายทุกวันนี้ บ่ว่าจะอยู่เฮือนอยู่ซานก็อยู่แบบเตาะเมาะแตะแมะ อยู่แบบน่าฮัก บ่ว่าจะขึ้นเวที การเทคแคร์ เอนเตอร์เทนคนเบิ่งคนชม อาอายก็เฮ็ดได้ดี บางครั้งก็อาจจะเห็นน้องออกแบบแมนๆ แบบผู้ชาย แต่บางครั้งก็ออกแบบแนวเป็นตาฮัก แนวเป็นตาฮัก คือน้องสามารถปรับโตได้ น้องสามารถเสื่อมซึมอยู่กับสภาพแวดล้อมนั้นได้ เพราะการแสดงของแต่ละมื้อแต่ละวันนี่ เหตุการณ์มันบ่คือกัน แต่น้องปรับโตเข้าได้ จนเฮ็ดให้ไปเข้าตาผู้บริหารคนนี้ จนได้ออกมาเฮ็ดคลิปเอ่ยปากชม นั่นก็คือบอสโนตแห่งวงอีสานนครศิลป์แม่นบ่ ถ้าผิดต้องขออภัยเด้อ ซึ่งข้อยได้ฟังจากปากบอสโนตแล้ว ห้วย ลาวย้ำคำเก่า ไผอยู่มอ ไผอยู่ใกล้ ให้ไปเบิ่งอาอายแสดงด่วน ว่าซั่นเด้ อาอายนี่สุดยอดแล้ว เพิ่นบอกว่าในวัยส่ำนี้เฮ็ดได้แบบนี้ เหลือเชื่อสุดยอดว่าซั่น รายละเอียดให้ทุกคนไปฟังคลิปนี้จากปากบอสโนต และไปฟังเหตุการณ์ที่มันเกิดขึ้นในการแสดงมื้อวานนี้ น้ำตาอีหยังเกาะ ที่น้องอาอายมาลำ คนฮ้องไห้เต็มหน้าเวทีวุ่นๆ อีกแล้วเนาะ ท่านผู้ชมไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป นะ ผมแนะนำให้ไปดูอาอายเสียงวิหค พ่อนก ย่านุ พ่อแม่เขาสอนลูกสอนหลานเขาได้ดีมาก และที่สำคัญน้องน่ารักมาก น้องเขาน่ารักจริงๆ อาอายน่ารักมากนะครับ สำหรับใครที่ยังไม่เคยไปดูอาอายนะ อาอายพ่อเขาย่าเขาพ่อแม่เขาสอนมาดีมาก น่ารัก แค่ขึ้นไปบนเวทีแล้ว เด็กน้อยอะพี่น้อง เด็กน้อยใสๆ อะ เขาสอนลูกหลานเขาได้น่ารักมาก เขาน่ารักอะ เขาน่ารัก เอาพูดตรงๆ ว่าเขาน่ารัก น่ารัก ร้องเพลงเพราะไม่พอ มีความน่ารัก มีเสน่ห์มาก เป็นเด็กน้อยที่น่ารักในวัยของเขาอะ นนี้ละเพิ่นว่า คำโบราณเพิ่นว่าเนาะ แข่งเฮือแข่งแพมันแข่งกันได้ แต่แข่งบุญวาสนามันแข่งกันบ่ได้อีหลี บางคนนี่นะเนาะ หน้าตาสะสวย ผิวขาวผ่องใส ดีกว่าอาอายหลายเท่า แต่สัมผัสว่าการเดินเส้นทางบนเส้นทางหมอลำไปไกลบ่ได้ส่ำอาอาย บางคนกะลำดีกว่านี้ เต้นเก่งฟ้อนเก่งกว่านี้ กะไปบ่ถึงฝัน แต่ตรงกันข้ามกับอาอายนั่นเนาะ มาตั้งแต่ตอนอายุ 10 ปี แล่ๆ ดำๆ คันสิว่าน่ะ ผิวแล้วก็แล่ๆ ดำๆ คล้ำๆ แต่บัดมาตกในมือผู้ปั้นอย่างบอสนก พงศกร อย่างบอสนก แล้วก็มีผู้ปกครองเนาะ มีผู้ปกครองที่ดี สนับสนุน อบรมสั่งสอนกันไปในแนวทางที่ดี อาอายคนนี้ก็เลยกลายมาเป็นคนโด่งคนดัง และก็มีพ่อๆ แม่ๆ เอฟซี ปรารถนาอยากได้ลูกแบบนี้ ล่าสุดก็รวมไปถึงผู้บริหารวงหมอลำดังก็คืออย่างคือบอสโนต จนเอ่ยปากชื่นชมขนาดนี้แล้ว นั่นหมายความว่าอาอายนี่บ่ธรรมดาแล้ว อนาคตในภายภาคหน้า เผลอๆ อาอายจะโด่งจะดังกว่านี้ กลายเป็นราชินีของวงการหมอลำไปก็ได้ ไผจะไปฮู้ เพราะน้องยังมีโอกาสหลายอยู่ น้องอายุหาก็เพียงส่ำนี้ เพราะฉะนั้นอีก 5 ปี 10 ปี น้องจะได้เป็นราชินี มันก็คงบ่แปลก ท่านผู้ชม เอฟซี แฟนคลับ อันนี้คือเรื่องราวที่มันเกิดขึ้น จึงเฮ็ดให้มื้อเช้านี่คนไปแชร์กันว่อนโซเชียล ข้อยคิดว่าคลิปนี้มันเกิดขึ้นแต่มื้อใด ข้อยก็ไปไล่เบิ่ง อยากหาเบิ่งว่าบอสโนตเพิ่นเว้าเกี่ยวกับอาอายตั้งแต่มื้อใด เดือนใด ก็คงจะไวๆ นี่แหละ ทุกคนจึงพากันแชร์มื้อเช้านี่ อึกทึกครึกโครม ช่องยูทูบก็พากันไปเฮ็ดข่าวตี ทั้งเพจหลักต่างๆ ก็ห้วย ในเมื่อมันเป็นแบบนี้ ข้อยก็บ่รอช้า ข้อยก็มานำเสนอนั่นแหละ ท่านผู้ชม เอฟซี แฟนคลับ เอ้า เฮ็ดดี มีวินัย คนก็ส่งเสริม คนก็สรรเสริญ อยากให้ลูกวงหลายวงมาเอาเป็นแบบอย่างเนาะ ท่านผู้ชม เอฟซี แฟนคลับ ก็ฝากทุกคนกดไลค์ กดแชร์ กดติดตามไปหลายๆ แน่ ให้ศิลปินผู้ที่เดินบ่ถูกทาง ผู้ที่เดินออกจากวงโคจรของหัวหน้าวงเพิ่นแนะนำ ก็ให้กลับคืนมาเบิ่งอาอายคืนใหม่ เพื่อจะเฮ็ดแนวใดให้ตนเองประสบผลสำเร็จในการเดินเส้นทางแวดวงการหมอลำนี้นะ ไผมีคำคิดคำเห็นแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี